어디서 무슨 소리 들리지 않으세요? 살금살금 봄이 오는 소리요. 모두 함께 모여 희망을 염원하고 봄을 부르는 신명나는 굿판이 펼쳐졌습니다. 지금 함께 가보실까요? 원도심 제주 목관암 마당이 왁자지껄합니다. 바로 탐라 입춘굿이 열리고 있는데요. 새 봄이 시작되는 입춘, 마음이 희망으로 가득합니다. 입춘을 제주에서는 새철 드는 날이라고 했는데요. 그 옛날 섬에 있는 모든 신방들이 모여서 봄을 맞는 굿을 한바탕 신명나게 벌였습니다. 섬 곳곳에서 올라온 산물들이 정성스레 올려지고 올해도 모든 사람들이 행복하고 무탈하기를 염원합니다. 복고전에 실머리 엮는 복고전에 영감들이 오는데 그야말로 그 자타공인 이 도왕수 제주의 큰 신방들을 주민들이 모두 힘을 합쳐서 함께 오늘 입춘굿을 같이 진행했거든요. 그것이야말로 저희 제주도의 가장 구성적인 전통, 오랜 전통을 우리 세대에 계승하고 보존하고 그리고 힘을 합쳐서 그 문화를 후대에게 전해준다는 그런 큰 의미가 있다고 보겠습니다. 이 입춘굿을 함으로써 제주도 백성들 한라산을 중심두어서 산에는 웅수 잘 되고 바다에는 풍년되고 하늘길 열려서 관광객들 들어오고 백길 열려서 어부들 해녀들 또 우리 제주도 내 제주시 서귀포시 읍면동에 장사도 잘 되고 건강하고 모든 걸 다 풍요롭게 해주시는 곳이니까. 봄, 생각만 해도 마음이 화사해지죠. 3일 동안 치러지는 행사의 마지막 날, 본굿이 열리는데요. 동시에 굿마당에는 다양한 예술인과 도민들이 참여하는 신명난 놀이마당이 펼쳐집니다. 어머, 꼬마 손님들도 오셨네요. 여기 친구들! 오늘의 우산과 아니! 이 친구들이 아니잖아요. 좋은 날을 받았으니 우마도 열리는 거 어떠냐? 어린이 친구들의 풍악에 군마당이 환해졌네요. 어쩜 봄이라는 단어에 가장 잘 어울리는 게 우리 친구들이잖아요. 경행 제주로 시집을 가신 뒤 제주말은 외국말이라 뱀은 계속 고약복한 맛이 내삽수! 내삽수! 인자라 아침 반찬이야 이제 나는 막수 같죠? 네, 저는 안 죽겠는데요 인자라 옆집 반찬이야 오란다 오란다요 지금 가서 오란다 사올까요? 파릇한 새싹하던 아이들의 공연에 모두가 행복해졌네요. 아, 애들이 너무 제주에 대해서도 많이 관심을 갖고 제주어를 사랑하는 애들이 돼가지고 저희도 준비하면서 너무 재밌고 행복했습니다. 공연하기 전에 친구들이랑 노는 거 재밌었어요. 한쪽에선 다양한 체험 부스도 운영이 됐는데요. 나쁜 기운을 막아주고 행운을 불러주는 괴불 놀이개도 한땀한땀 만들어 보고요. 입춘첩도 빠질 수 없죠. 건양 다경, 입춘 대길, 고운 희망을 담아봅니다. 신화의 섬인 제주를 잘 알 수 있는 다양한 책들도 선보였습니다.
먼 이야기들이 아니라 내 주변에 있는 사람들의 이름들과 생활 습관들이 지명들에 연결되는 경우가 되게 많아요. 네, 제주 신화가 입춘굿이잖아요. 입춘굿도 제주의 신화와 뭐 여러 신들을 신구간이 끝나고 신들을 모시는 것들이다 보니까 제주의 신들이 누가 있는지 알면 좋겠다라고 해서 제주 신화와 관련된 책들도 소개하고 또 올해 갑진년 청룡호회를 맞이해가지고 용을 그리는 이런 체험도 함께하고 있습니다. 다들 어디로 가시는 걸까요? 아하, 입춘국수 드시러 오셨구나. 맞아, 입춘에 이거 안 드시면 안 되죠. 단돈 1,000원. 그냥 별거 없어 보여도 꿀맛이랍니다. 아, 입춘국수는 옛날부터 한 25년 전부터 입춘국수를 먹으면 무병장수한다고 해서 그래서 이거를 시작하게 됐어요. 그래서 이 마을에 또 풍류도 없고 또 건강하게 모든 분들이 그래서 그렇게 해서 이렇게 입춘국수를 먹으러 오시는 겁니다. 정성을 담은 입춘국수 한 그릇. 추웠던 몸도 마음도 따뜻하게 녹여줍니다. 기분이 너무 좋아요. 따뜻해요. 엄청 기분이 좋고요. 복이 받을 겁니다. 국수 먹는 사람들. 올해는 제주도가 주관이 돼서 더 크고 풍성하게 치러졌는데요. 먼 옛날 탐라국 시절에도 왕이 직접 제사장을 맡아 입춘굿을 주관하기도 했습니다. 2024년 농사지으러 가시오! 가자! 갑진년 청룡의 해. 밭을 갈고 씨를 뿌리는 입춘의 마음으로 모두가 있는 그 자리에 행복한 새해가 시작되길 바라봅니다. 입춘굿에 빼놓을 수 없는 주인공 낭쇠가 등장했네요. 위풍당당한 그 멋진 모습. 그 기운을 받아 올해도 행복 직진할 것 같네요. 열심히 땅을 갈아 씨앗을 뿌리고 간절히 풍년을 염원하는 그 마음. 올해 어떻게 농사가 잘 될 것 같으신가요? 서신 씨 신반 어떠세요? 70만 도민과 또 저희들을 찾는 많은 여행객들이 행복하고 건강하기를 소망하고 저희도가 더욱더 많은 도민들의 사랑 속에 국민들의 사랑 속에 세계 시민들의 사랑 속에 지속 가능한 제주가 되도록 최선의 노력을 다하겠습니다. 감사합니다. 보리를 어느 밭에 간 작살내왕 마신 게 그냥이야. 요만큼만 행올 건데 아멘에도 도행산한 하영맥이제 내 생이구나. 이것이 너무 커도 우예가 너무 크면 곡석이 안 돼요. 또 너무 땅 아래지면은 올라오지 못해간 돼요. 딱 적당하게 올라가면서 올리 보리 농사 잘 되었구나. 자, 감사합니다. 봄이 시작되는 입춘. 봄은 새롭게 시작할 수 있어 희망입니다. 입춘에 담은 여러분들의 꿈은 어떤 건가요? 그냥 건강하고 행복한 일만 있기를 바라요. 똑똑하게 해달라고 하고 건강하게 해달라고 했어요. 뭐 시작이 좋으니까 우리 가족 모두 건강하게 잘 됐으면 좋겠습니다. 누구나 새로운 희망으로 부푸는 새해. 여러분 올 한 해도 모두 무사 안녕 건강하세요.